เอาพ่อแม่พี่น้อง มาเจอ นี่ มาเจอแฟนคลับ เพิ่นว่าข่อยติดตามเจ้าอยู่ ให้ขอเบิ่งแหน่ จ้า ขอบคุณค่ะ นี่ มื้อนี้พามาลุยป่าเห็ด อันอีสานบ้านเฮาเด้อ พ่อแม่พี่น้อง ขออนุญาต อุ้ย เอ้ยเบิ่ง นี่เราคือได้หลายแท้ ปาด อันนี้มันเห็ดอิหยังนี่ เห็ดหนังงัว เออ จ้า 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 เออ มาเจอแฟน ขอบคุณหลายๆ เด้อค่ะเด้อ แม่น เราจะมาเก็บเห็ดนี่ เห็ดเห็ด ปาด เอ้ยเบิ่ง พูด เขาได้หอนเห็ดปวก พูดน่ะ พี่น้องเอ้ย ปาด พูดน่ะ เห็ดปวก เออ ถ่ายไปเลย ถ่ายให้เพิ่นถ่ายเนี่ย ถ่ายก่อนเลย หมานๆ หมานๆ นี่ จับก่อน นี่ มาตั้งแต่จักโมงนี่จ้ะ คือสิพากันมาแล้ว อุ้ย มีแต่ผู้หมานๆ เด้อ พูดน่ะ ปาด เห็ดบ้านเฮานี่แฮ่งแซ่บเนาะจ้ะเนาะ พูดน่ะ บัดนี้สิไปไสต่อ สิเมือติจ้ะ อ๋อ มาแต่ไสกันนี่จ้ะ โอ้ มาไกลอยู่ตัวนี้ มาไกลเหรอ เพิ่นติดตามแล้ว เพิ่นว่า ขอบคุณจ้ะ ขอบคุณจ้ะ ขอบคุณหลายๆ หมากอิหยังนี่จ้ะ โอ้ย ขอบคุณค่ะ นี่ได้ฮอดของกิน กดแชร์ กดไลค์ กดแชร์ให้ แถมฮอดของกินให้ โอ้ย ใจดีค่ะ ขอบคุณจ้ะ ขอบคุณจ้ะ จ้ะ ขอบคุณหลายๆ โอ้ย น่าฮักคัก นี่ ขอบคุณหลายๆ เด้อ ขอบคุณหลายๆ จ้ะ ไป สิได้หมานคือเพิ่น ไป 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 เอา พอแล้วบ่ พอแล้วจ้า นั่น พอแล้ว เห็ดเผิ่งไข่เพิ่นเบิ่งเด้อพี่น้องเด้อ สวยๆ จ้า เอาเลย เอาเลย หมานอีหลีตัวละเล่าก็ได้ แม่หมานค่ะ แม่หมาน มีอยู่แพร่ จะเอาใส่ในกระเป๋า เอาโคมหนานี่ล่ะ ลูกหลาย บ่ เจ้าของหลุด เดี๋ยวเจ้าของ ข่อยเอามาอยู่ แต่ข่อยบ่ทันได้หอม นี่ ทีมงานเด้อมื้อนี้ อันนี้เอื้อย อันนั้นก็แม่ มาเก็บเห็ดนำกัน พู้น ทั้งพู้นก็อันหน้า มื้อนี้มากันสี่คน ไป สวัสดีพ่อแม่พี่น้อง เมื่อกี้อัน สวัสดีอันทายเขาเจ้าเก็บเห็ดแฟนคลับ มาเจอแฟนคลับ ในป่าพ่อแม่พี่น้องจ๋า เดี๋ยวไปให้เฮาหมานๆ กัน เดี๋ยวสิให้เบิ่งดอกเห็ดนำเด้อพี่น้อง นี่พ่อแม่พี่น้องเบิ่ง จะว่าเห็ดอีหยัง อันนี้เห็ดตายเบี้ยคักๆ แหละ เห็ดตายเบี้ยแน่นอน 100% นะจ๊ะ มี เขาเจ้าได้เป็นตาปานนั้น บ่มีได เพิ่นได้เต็มกะตาเกือบซุคน ถ้าเฮาบ่ได้ก็จักสิว่าจั่งใด เฮาก็หมานแล้วเด้ เห็ดเผิ่งไข่ ดอกหนึ่ง ดอกบักใหญ่ พาหาเห็ดเข้าไข่ โพนใดที่เฮาเคยได้ ป่านี่มาดามก็เคยมากับเอื้อยเลย มาหลายรอบแล้ว แต่ว่าจำบ่ได้ดอกพี่น้องจ๋า บ่เป็นหยัง เฮาหาไปเรื่อยๆ เฮาสิได้อยู่ดอก เอาแต่เห็ดเขาบ่เอากันยังวะ ถูก ได้แต่เห็ดเขาบ่เอา นางแบบ นางแบบของมาดามมื้อนี้เด้อพี่น้องเอ้ย โอ้ ใส่กางเกง หาง่าย หาง่าย คันแบบนี้ ได้เห็ดเขาบ่เอา ใส่ เห็ดเขาบ่เอาเนี่ยมันแสบนี่แม่นบ่ นี่ เห็ดขี้เถ้าพ่อแม่พี่น้อง คันเอิ้นอีกชื่อหนึ่งเห็ดไส้เดือนแม่นบ่ นั่น เห็นบ่ บ่ เห็ดไส้เดือนมัน เอ้า บ่ ต่างหาก อ๋อ คนละอย่างกัน โอเค แสบเด้อเห็ดขี้เถ้า ใส่จีมันบ่ ใส่ล่ะ ไปเบิ่ง ไปเบิ่งดู เก็บแล้วบ่ ดอกใหญ่ปานใด ดอกน้อยกำลังซ่ำนิ้วมือซ่ำนี้ มันกำลังออกเนาะ หาเป็นพานอยู่ ใส่ นี่เด็กเก็บใส่กะตานั่น นี่ นี่พี่น้อง เนี่ย จีเพิ่น มันผู้บ่ฮู้โพนกับบ่ฮู้หม่องมัน บ่ฮู้แล้ว อันนี้เห็ดหยังเนี่ยเด้อ เห็ดจะ นี่ นี่ เธอ นี่ อ่ะ นั่น เห็นบ่ เห็นไหม จีเพิ่นน่ะพี่น้อง เอาได้นี่ นั่นอีกอันนึงเอ้ยเบิ่ง เออ นี่ นี่ นั่น นี่ โอ้ยพี่น้อง เห็นบ่ เก็บเอา เก็บเอา เธอเก็บ บักหลายหนึ่ง บักหลายหนึ่ง ใส่นี่เจ้าเคียเห็นบ่เนี่ย เพีย เออ ดอกบักใหญ่หนึ่ง นั่น เอ้ย ข่อยบ่เห็นเนาะ นั่น ปาดนี่ ดอกน้อยๆ เพิ่น นี่พี่น้อง เห็ดเข้าไข่นี่ของแสบเด้อ แสบคักเด้อนี่ คันผู้บ่ฮู้หม่องมันออกก็บ่ฮู้ดอก เห็ดเข้าไข่โพนออก แม่น อันนี้ฮอยเพิ่นเก็บไปแล้วนี่ เห็ดปวกไก่น้อยเนี่ย จนว่ามันบานมันเฒ่าถิ่มเบิดแล้วเนี่ย พี่น้องจ๋า เห็ดปวกไก่น้อยเด้อ ขาวๆ จังซี้ ไก่เอิ้น แล้วพ้อเห็ดปวก เพิ่นนึกว่าเห็ดปวกไง เห็ดปวกไก่น้อยแล้ววะ ไป พี่น้อง เจอแล้วเห็ดปวกไก่น้อยจ้า ใส่ งามบ่ บ่งามกะจ้า โอ้ย งามคัก อู้ กำลังออกเนาะ ว้าย พี่น้องเอ้ย เพีย มันเก็บบ่ได้เด้นี่ เอ้ยเบิ่ง มันน้อยโพด มันยังบ่โตไง พี่น้องเอ้ย สองหมู่สามหมู่ เบิ่งติล่ะพุ้นน่ะ คือบ่ใหญ่สิเก็บ ข้อยสินั่งเก็บอยู่ นี่ ถ้ามันใหญ่นี่ ข้อยสินั่งเก็บอยู่นี่ ต้นนี้เก็บได้ละมั้งนี่ อยากเก็บแหมพี่น้อง นี่ อุ้ย งามคัก เฉพาะเขาเจ้าบ่เอา มันน้อยโพด นี่พี่ มันหมาน ด่ากันแล้ว บ่ได้ด่าพี่น้อง เว้าเล่นกัน บ่เป็นหยังดอก ให้เพิ่นไป ยุงตัวบักใหญ่กัดหน้าแพท โอ้ย นี่พี่น้อง ดอกใหญ่ จ้า เพิ่นเป็นยุทธ มันสล่าล่ะ เอาบ่ เอา เอาโลดล่ะ สล่าภาพ บ่สล่าภาพก็เอา ยุงกัดหน้า โอ้ย อย่าเบิ่ง อย่าเบิ่ง นี่ นางพ่อเห็ดหยังนี่ นี่ นี่ โอ้ นี่ พี่น้อง มาดาม มาดามเจอเห็ดนะจ๊ะ นี่ บ่ได้อีหยังเล่นไงก็ได้ มาเก็บเห็ดเด้อจ้าเด้อ เห็ดหยังล่ะ เห็ดเกีย เห็ดเกีย โอ้ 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 พี่น้องเอ้ย นี่มาเก็บเห็ดเกีย นั่น กินได้เด้อจ้า นี่เห็ดหัวหล่อนออกเบิดแล้ว เนี่ย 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 พี่น้อง เพิ่นเอิ้นเห็ดเกียเด้อจ้าเด้อ เห็ดเกีย เลียเบิ่งมันเค็มเด้อค่ะเด้อ อย่าเลียเด้ เลียโลด พุ้นน่ะดอกหนึ่งพี่น้อง นี่เราพอแล้ว เก็บเลยพุ้นน่ะ แกง สามดอก อร่อย ต้องคนฮู้เด้อพี่น้อง ค่อยสิเก็บ คนบ่ฮู้อย่าไปหาเก็บเด้อ คันเอาลิ้นแตะเบิ่งมันเค็มแบบนี้ แนวกินได้ล่ะ มันคล้ายๆเห็ดอันละงาด แต่ว่ามันสิเป็นผงขาวๆเนาะ แม่น นี่บ่เอาบ่ เอา นี่เห็ดน้ำหมากพ่อพี่น้อง สีเราจืดจางไปแล้ว เห็ดกอน้ำหมากค่ะ เออ สีจืดไปหน่อย อ้าว นั่นอีกดอกหนึ่งเอ้ย นั่นน่ะ ไหนๆ นี่ นี่ นี่จ้ะ เก็บมาเลย นี่ หมานแล้วบัดนี้ข่อยเอ้ย นี่ จักเห็ดหยังบ่ฮู้ เห็ดกอน้ำหมาก ฮู้แต่ว่ากินได้ คันสีนี่ล่ะกินได้โลด แกงแซ่บ โอ้ บ่ได้ทำการ นี่ เห็ดเผิ่งไข่เด้อ เบิ่งดู เป็นดอก โอ้ เป็นดอกจังซี่ คือบ่เกิดจากหมู่ใหญ่ๆเนี่ย เนาะ กว่าสิได้แต่ละดอกพี่น้องเอ้ย เหงื่อไหลไคลย้อย มันบ่ได้ท่วงพุ่นๆ พี่ๆ พะโพคืออยู่พุ่นเด้อ เห็ดปวกไอ้เบิ่ง มาเอา ฮ้องดังๆ เฮ้ย ดอกหนึ่งข่อยพอแล้วเด้ สองดอก ข่อยให้อันแม่เตี้ยไปดอกหนึ่ง อ่ะ เก็บ งามเท่าใด จ้า นั่นเว้อ หมาน นี่ ไป ตื่มกัน นี่เด้อพี่น้องเอ้ย เห็ดเผิ่งแต้จ้ะ นี่เขาเอิ้นว่าเห็ดเผิ่งแต้ สองดอกใหญ่ๆจ้ะ สองดอกเต็มกะตา พุ่นอีกดอกหนึ่ง นั่น ดอกบักใหญ่หนึ่งดอกนี่ โอ้ย หลายดอก เอ้ย เอ้ย พี่อีก นี่ นี่พี่น้องจ้ะ หมานๆ พุ่นน่ะ จะได้ฮ้อง โอ้ น่ะ ฮ้องกันไปทั่วทีปทั่วแดนเดี๋ยวเด้อ มัน ถ้าเฮาหมุนเร็วมันสิเป็นจังซี่แหละ ก็ซ่างเขาเจ้าก็เบิ่งคือเก่า ผ้าต้นเตียงเขาเจ้าก็เบิ่ง หัวสักหัวขวมก็เบิ่ง ได้สี่ดอก โอ้ หมานอยู่ตัวละ หมานค่ะ นู่นดอกนึงอยู่ข้างในค่ะ ใส่ เอาไปหมุนไปเอา นู่น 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 นะ เจ้าหมุนไปเอา พุ่นอีกดอกหนึ่ง เอ้ย พุ่น แม่นดอกเดียวกันบ่ สิแม่นละ บ่ บ่ พุ่น พุ่นอีกดอกหนึ่งกันนะ ไหน พุ่น เห็นบ่ นั่น นั่น เห็นแต่เหลืองๆอ่ะ นั่น นั่น โอ้ เออ ซื้อให้ นี่ เออ นั่น ได้หลายดอก มาถือหม่องก็ได้อยู่ เขาเอิ้นเห็ดเผิ่งแต้เด้อจ้ะเด้อ แกงแซ่บคือกัน มีอีกบ่ อ้าว ไปพี่น้อง ถือกะตานำเอื้อยไป เมื่อกี้ขอโทษขออภัยเด้อ อันกล่อง นี่เห็ดอีก เอ้ยเบิ่ง เก็บเลยเด้อ เก็บเลย มันกินได้บ่ล่ะ เก็บเลย บ่ว่ามันกินได้บ่ กินได้ แกงแซ่บ นี่แม่ เห็ดตัวนี้แม่ เห็ดอะไรหยัง เนี่ย เอ้า มันคืองอแงแนวนี้ ขากล่องแม่ ไม่ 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 อ๋อ อันนี้บ่แม่น กินบ่ได้พี่น้องเอ้ย ขากล่องคือเป็นสีงองอ นี่จ้า นี่เห็ดเผิ่งแต้นะจ้า นี่เฒ่าก็ซ่างมัน อยู่พี้นี่ล่ะกินเห็ดเฒ่า ทางบ้านเฮาเนาะ ทางบ้านเฮากินเห็ดเฒ่า อยู่พุ่นจังซี่เนี่ย โอ้ย ขอบ่เอาเด้อเอื้อยเอ้ย มันเลือกบ่ได้เด้อยู่นี่ มันก็ต้องเอา มันอาจจะอร่อย นี่พี่น้องจ้า เห็ดแบบเมื่อกี้ตัดขาเอาเด้อ บ่ได้ตัด นี่ แม่นบ่นี่ บ่แม่น ใบไม้ เอ้า เก็บไปเก็บมาสิได้พอหม้อแกงอะล่ะ โชคๆ หมานๆ พี่น้อง พ้อเห็ดกอแดงใหญ่สองดอก พุ้นน่ะ เอ้ย นี่ เอ้ย นี่หมานๆ เด้อจ้ะเด้อ สวยงาม สวยงามกับทีมงานพุ้นน่ะ ดอกบักใหญ่ ดอกบักเป เดี๋ยวสิเอาให้เบิ่งอีกดอกหนึ่งเด้อจ้ะเด้อ นี่ เอา นี่ นี่ หลงตาเขาจังใดพุ้นนี่ พี่น้องเอ้ย นี่เห็ดกอแดงใหญ่ เคยเห็นแต่เขาเจ้าเก็บ ข่อยได้เก็บแล้ว นี่ เป็นจังใดพุ้นน่ะ โอ้ย งามค่ะ งามคักเว้ย นี่ สองดอกนี่ สุดยอดไป เคลียร์เบิ่งนี่ ลุยต่อ เอาเคลียร์ดู เผื่อมันมีหมู่มัน ไป สองดอกนี่ก็หมานแล้ว อุ้ย ใส่ นี่ เห็ดกอนี่ นั่น หมานละตัวปันเจ้า นี่ มาสิหมานย่างมากกับหมาน เหลือตาเพิ่นเนาะ นี่เห็ดเผิ่งจ้า ว้าย มันเฒ่าแล้ว มันเฒ่าแล้ว เอามา เอาอยู่บ่ เอา เอา เอาก็เอา นี่อีกจ้า พี่น้องจ้า เห็ด อันนี้เห็ดแดงเนาะ เห็ดน้ำหมากมันบ่ เห็ดแดงซื่อๆ บ่ นี่พ่อแม่พี่น้องเบิ่งเบิ่ง ป๊าด คืองามแท้ คือล่อมาดามแท้ ล่อมาดามมาเก็บตัวนี้เนาะ นี่สองดอกคู่กันแบบสวยเลยจ้ะ นี่ โอ้ งามงามงาม มีอีกบ่ มันสิมีซ้ำนี่บ่ เจออีกแล้วจ้ะ เห็ดเกียจ้า เห็ดแสบด้วยนี่พี่น้องเด้อ แต่ว่าเห็ดตัวนี้ระวังเด้อ มีคู่เหมือนเด้อ เห็นสีขาวแบบนี้เอื้อยลาวเคลียร์ถิ่มอยู่ ลาวบ่เอาก็มี แต่อันนี้คือว่า อันนี้ลาวฮู้เห็ดเนาะ ลาวว่าเห็ดเกียลาวว่า นี่มันเป็นแบบนี้ มันสิคล้ายๆ อีกขาวๆ อันนึงเนาะ แต่ตัวนั้นกินบ่ได้แม่นบ่ บ่ ข้อยเห็นเจ้าเคลียร์ถิ่มอยู่ โอ้ย ดอกใหญ่งามคักนี่ ลอกออกคือสิงามเนาะ มีอีกอยู่บ่ อิหยังเหลืองๆ บ่แม่น ได้เวลาเมือแล้วพี่น้องจ้า ซ้ำนี่ก็ถือว่าได้อยู่จ้ะ ก็ถือว่าหมานอยู่ นี่ ป่าบ้านนอกบ้านนาเฮามันเป็นจังซี่แหละ เดี๋ยวมา ฝนกำลังตก เดี๋ยวมันก็ออก สิพามาเก็บอีกอยู่ เห็ดเผาะติ เห็ดเผาะแก่ เห็ดเผาะเขาเกี่ยวออกมา เขาบ่เอา นี่จ้ะ ซ้ำนี่ก็พอแกงนี่ เห็ดซ้ำมาปี เห็ดร่วม แซ่บ ไป เจอกันคลิปหน้าเด้อพ่อแม่พี่น้อง ขอบคุณทุกกำลังใจ ทุกคอมเมนต์ ทุกไลค์ ทุกแชร์จ้า อยู่ดีมีแฮงสุผู้สุคนเด้อจ้ะเด้อ นี่ ทางเก็บเห็ดอีสานบ้านเฮาเนาะ